저 우리 엄마 사는 거에 반만 살아도 전 성공한 삶일 거예요. 네. 그게 되게 이게 건강하게 키워진 아이들이라는 생각이 되게 많이 들더라고, 진짜로. 엄마가 반인 것 같아요. 살면서. 나를 만들어준 거에 반이 엄마인 게 너무 살면서 느껴져요. 그리고 재채기 소리가 비슷해지는 거 혹시 아, 재채기 소리 딸들은 알 거예요. 재채기 소리가 비슷해요. 그래서 그런 생각 한 적이 있어요. 난 나중에 재채기 할 때마다 그립겠다. 그런 생각이 든 적이 있었어요. 너무 비슷해서. 네가 이 얘기를 문득 하니까 그 생각을 한 적이 있는 것 같아. 우리 아버지 거. 아, 소리가. 그렇다니까? 소름 돋았구나. 그래, 맞아. 오늘 부모님이 생각나는 날인 것 같습니다. 멀리 떨어져 사시는 분들은 짧게라도 연락해 보시는 것은 어떤가요?